আর্মি, খেয়াল কররা নি? Army training fail. রুকুত যাইতে যে রডিশনে যায়, মনে করউক্কা রুকুত আছইন, রুকুত নে আমরা সাধারণত তকবির দিয়া যাই না নি, আল্লাহু আকবার। তা আমার লগে যে মুসল্লি ভাই অকল আছইন, সবে যেহেতু আমারে ইমাম মানছইন, তাইন তাইন মনে মনে আল্লাহু আকবার কইয়া রুকুত গেলা। মাতইন না কেনে সাব অকল? সাধারণত অলা নায় নি? হে তার বেটার ইমাম যেগু আছে, হেগিয়ে তো আল্লাহু আকবার। যেমনে ইখান কইছে, গেট্টার। সামিআল্লাহু লিমান হামিদাহ। আল্লাহু আকবার। আল্লাহু আকবার। সেকেন্ডর লগে সবটি এক লগে। আজকে আমরার দেশো নতুন নতুন নমাজর স্টাইল বারইছে। হিজবুত তাওহীদ, অনো যুদি জানা থাকে কিছু বন্ধু অকলর, আমারে সাক্ষী দেইন যান। আমি অবাক অইগেলাম, কাইলকে আমারে মোবাইলো এক ভাইয়ে দেখাইলো, এক ভদ্রলোক কম বয়সী, আমরার তনে আরো কম বয়সী, টুপিও মাথাত নাই, শার্ট গেঞ্জি পিন্দিয়া ভদ্রলোকে ওয়াজ কররা। আর ওয়াজর মাঝে বেচারায় নামাজর যে ট্রেনিং দেখাইলো, আমি তো বনি গেছি। আমি কইলাম, "রে শেষ, ই দেশর আর মিয়া সাব মুন্সি, আল্লার মায়ার বান্দা অকল, ই বাংলাদেশর জমিনো কত হক্কানি শেখুল হাদিস, আল্লামা, মুফাসসির, কত মুফতি, দেশ বাঁচা বিখ্যাত আলিম উলামা অকল আছইন। কেউ আর দরকার নাই, এখন বেটায় যে নমাজ বার করিয়া আইছে, আর বার লগে ইয়া চ্যালেঞ্জ করে।" কুনু ভাইর জানা থাকলে জবাব দেউক্কা, হিজবুত তাওহীদ এক গ্রুপ বন্ধু অকলরে চিনইন নি? একজন তা চিনইন না নি বাবাইয়ে? ও বাবাইয়ান, আমি আলিম অকলরে দেখিয়ার, যেরা চিনইন আতখান তুলিয়া কউক্কা। হিজবুত তাওহীদ এক দেশ, আমরার দেশো এক গ্রুপ বার অইছইন, চিনইন নি? ইতার নামাজ জীবনে দেখছইন না। হায়রে, মোবাইল অগুন যুদি অইতো না, তে আমি দেখাইলাম অনে অনো। ইতার নামাজর লাখান নামাজ আমার 14 গুষ্টির মাঝে নামাজ দেখছে। Army training fail. Army, খেয়াল কররা নি? Army training fail. রুকুত যাইতে যে রডিশনে যায়, রুকুত রকেটো লাখান কইছে রে ভাইজি। রকেটো লাখান যার আর রকেটো লাখান উঠে। মাত বুঝাইছে? আমি অবাক অইগেছি বাবাই। আমার দিলর মাঝে গত পরু দিন তনে একটা জিনিস আইলো, লেতে ই দেশর হক্কানি আলিম উলামা অকলে নবীর হাদিস দ্বারা আইজ 1500 বছর ধরিয়া যে নামাজর ট্রেনিং আমরারে দেখাইয়া অউ পথ ধরাইয়া গেলা, ইতা সারা বাতিল, আর খালি বেটারগু এক লম্বর। আমার মাতখান বুঝিয়া থাকলে জবাব দেইন যান। আরক গ্রুপ ভদ্রলোক অকল বার অইছইন, আল্লাহ তুমি মাফ করিও। ওয়াল্লাহি আমি কেউর গিবত করার লাগি আমি কইয়ার না, আমার দিনি ভাইয়াইন্তরে আমি একটু খিয়াল করাইয়া দিবার লাগি ই বিষয়টা তুলছি। যেহেতু আমি আয়াত পড়ছি, উলামায়ে হজরত অকলে বুঝরা। ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু। আল্লায় কইন, নিশ্চয় যাহারা আল্লাহ এবং আল্লাহর রসুলরে কষ্ট দিবে। আমার যুদি ভুল অয়, হজরত উলামা একরাম অকলে দয়া করি আমারে শুধরাইয়া দিলে আমি খুশি অইমু, দোয়া করমু। আল্লায় কইরা, নিশ্চয় যাহারা আল্লাহ, আল্লাহর রসুলরে কষ্ট দিবে, লাআনাহুমুল্লাহু ফিদ দুনিয়া ওয়াল আখিরা, আল্লাহর পক্ষ তনে ইতার উপরে লানত দুনিয়া এবং আখেরাতে। মাত বুঝরা নি? আল্লায় কইরা, যেরা আল্লাহ, আল্লাহর রসুলরে কষ্ট দিব, ইতার উপরে লানত আল্লাহর পক্ষ তনে দুনিয়া এবং আখেরাতে। লানত কিতা? লানত বলতে কি বুঝে? লানত অইলো অভিশাপ, লানত অইলো অভিসম্পাত, লানত অইলো আমরার সিলেটি ভাষায় কয় টাটা ফালানি। আমি যতটুকু বুঝছি, আমরার দেশো অনেক ফ্যামিলিত আছে, মহিলা অকলে তারার স্বামীরে টাটা ফালায়, মাইলে নরা মরতো নায়, ঘরখান ঠান্ডা অইতো নায়। আল্লায় মাফ করউক, ইলা কিছু মা বইন অকল আছইন নি না নাই? মাতইন না কেনে? আছইন। অউ যেন রোজা মাস, আর কত বেটিন্তে খালি মনে মনে ডরার আর কর, আল্লাহ, মাইলে নরা কুনটা বাজাইবো। কারণ হে বেটিয়ে জানে, লবণ যুদি এক জরা হাগো কম অইযায় আর খিচুড়িত এক জরা বেশি অইযায়, তে ডেগুক বেটির কল্লাত যাইতে পারে। নাউজু। ইলা কিছু বন্ধু অকল আছে নি না নাই? দয়া করি ইতা করইন না যেন। আল্লার ওয়াস্তে আমি একটু পরে লাস্টেদি আমি রমজান শরীফ সম্পর্কে কিছু কথা কই। সম্মানিত হাজিরিন,